అందరికీ శుభోదయం. జూన్ 20, 2025 కలికిరి మరియు మదనపల్లి మార్కెట్ సంబంధించిన సమాచారం. ముందుగా కలికిరి మార్కెట్ విఐపి మండి అధినేత అక్బర్ గారు ఇచ్చిన సమాచారం మేరకు ఈ ఫిల్టర్ పొడికాయలు అన్ క్వాలిటీని మినహాయిస్తే ₹100 నుంచి ఆరంభ ముద్ర, ₹170 ముగింపు ముద్ర, టాప్ అండ్ టాప్ ₹180 నుంచి ₹200. టుడే కలికిరి మార్కెట్ టమాటా స్మాల్ బాక్సెస్ ₹100 స్టార్టింగ్ రేట్, ₹170 ఎండింగ్ రేట్, టాప్ అండ్ టాప్ ₹180 to ₹200. ఇక మదనపల్లి మాట విషయానికి వస్తే ఇప్పటి వరకు పలు మండీల మేసిరీలతో రైతు మిత్ర పీవీఎస్ మండి అధినేత వెంకటేష్ గారితో ఫోన్లో మాట్లాడడం జరిగింది. వారు ఇచ్చిన సమాచారాన్ని ఒకసారి బేరీజు వేస్తే, క్రోడీకరిస్తే మదనపల్లి మార్కెట్లో దిగుమతి ఏమాత్రం తగ్గడం లేదు, ఇంచుమించుగా ఒకే స్థాయిలో ఉంది. ఇవాళ కూడా నిన్నటితో పోలిస్తే దిగుమతి ఇంచుమించుగా అలాగే ఉంది. ఇది ఈరోజు మదనపల్లి మరియు కలికిరి మార్కెట్ సంబంధించిన సమాచారం.